రోడ్డు మీద వెళ్తున్నప్పుడు సడన్ గా వీధి కుక్క కరిస్తే మీరు ఫస్ట్ ఏం చేస్తారు? కంగారులో హాస్పిటల్ పరిగెడతారా? ఆగండి. ఆ టెన్షన్ లో మీరు చేసే ఒక చిన్న తప్పు మీ ప్రాణానికే ప్రమాదం. కుక్క కరవగానే దాని ఉమ్మి ద్వారా రేబిస్ అనే కిల్లర్ వైరస్ నీ బాడీలోకి ఎంట్రీ ఇస్తుంది. కానీ ఇక్కడే దానికి ఒక వీక్ పాయింట్ ఉంది విను. ఆ వైరస్ చుట్టూ కొవ్వుతో చేసిన ఒక సన్నటి కవచం ఉంటుంది. మన బాత్రూమ్ లో ఉండే 10 రూపాయల సబ్బుకి ఆ కొవ్వుని బద్దలు కొట్టే పవర్ ఉంది బ్రో. మనం ఆయిల్ పట్టిన ప్లేట్ ని సబ్బుతో కడిగితే జిడ్డు ఎలా మాయమవుతుందో ఇది అంతే. గాయం మీద సబ్బు పడగానే ఆ వైరస్ పై పొర పగిలిపోయి అక్కడికక్కడే ముక్కలైపోతుంది. ఇక్కడే ఉంది అసలు ట్విస్ట్. చాలా మంది కంగారులో కేవలం నీళ్లతో కడిగేసి హాస్పిటల్కి వెళ్తారు. కానీ నీళ్లతో ఫ్యాట్ కరగదు కదా మావా. అందుకే కనీసం 15 నిమిషాలు సబ్బుతో గట్టిగా కడగాలి. అప్పుడే ఇన్ఫెక్షన్ రిస్క్ భారీగా పడిపోద్ది. గుర్తుపెట్టుకో, సబ్బుతో కడగడం కేవలం ఫస్ట్ ఎయిడ్ మాత్రమే. ఆ తర్వాత ఖచ్చితంగా వ్యాక్సిన్ వేయించుకోవాలి. కడిచిన వెంటనే సబ్బు పడితే నీ ప్రాణం సేఫ్. లేకపోతే రేబిస్ కి భూమి మీద మందు లేదు. జాగ్రత్త.